హలో అండి, రానే వచ్చేసాము పార్ట్ 4 ఎల్ఐపి బోట్ హౌసింగ్ వీడియోకి. హ్యాపీగా చల్ల గాలిలో వేడి వేడి టీ అండ్ పకోడా, ఆనియన్ పకోడా చేశారండి. యమ్మీ, సూపర్ అన్నమాట. సో అలా ప్రశాంతంగా టీ తీసుకొని పైకి వెళ్ళిపోయి ముచ్చట్లు పెట్టుకుంటూ భలే మాట్లాడుకుంటూ చల్లని గాలిని పీల్చుకుంటూ ఎంత హాయిగా ఎంజాయ్ చేసామో తెలుసా అండి. చూస్తున్నారు కదా, వా తాజ్ అనుకుంటూ ఎంజాయ్ చేసాము. మా పాప అంటే మా బుజ్జి ఫియోనా చూసారు కదా, ఇంకా ఆడుతూనే ఉంది. అస్సలు ఒక్క కునుకు కూడా తీయలేదు మార్నింగ్ నుంచి ఈవినింగ్, నైట్, ఈవెన్ ఆఫ్టర్ గోయింగ్ టు ద హోటల్ రూమ్ అక్కడ కూడా 12-1 o'clock వరకు ఆడుకుంది. హ్యాపీగా 1కి పడుకొని మళ్ళీ ఎర్లీ మార్నింగ్ లేచి మళ్ళీ నెక్స్ట్ ట్రిప్ ఇంకొక ప్లేస్కి రెడీ అయింది. సో అలా మా ఫియోనా ఇదిగో ఇలా నేచర్ని ఎంజాయ్ చేస్తూ హ్యాపీగా అన్నీ ఆనియన్ పకోడా తింటూ, టీ తాగలేదు అనుకోండి, ఆఫ్ కోర్స్ ఆనియన్ పకోడా తింటూ ఎంజాయ్ చేస్తూ 5 o'clock వరకు అలా గడిపేసాం. 4 to 5 అనమాట. 4 o'clockకి స్నాక్స్ వచ్చాయి, 5 o'clock లాస్ట్. సో మనం ఆ డెస్టినేషన్కి రీచ్ అయ్యేసరికి అంటే బస్ స్టాండ్ దగ్గరలో ఆపుతాడు ఆయన. సో ఏదైనా ఆటో స్టాండ్ కానీ బస్ స్టాండ్ కానీ ఎక్కడైనా ఒక లొకేషన్ ఉంటుంది, అక్కడికి తీసుకెళ్ళి ఆపుతాడు. ఇంచుమించు అది 5 to 5:30 వరకు అవ్వచ్చు. సో ఎంజాయ్ యువర్ టైం అనమాట. మేము ఎంజాయ్ చేసాం. అలాగే అక్కడికి వెళ్ళాక మేము అక్కడ ఒక ఆటోని హైర్ చేసుకొని అక్కడ నుంచి అందరు ఏజెంట్స్ ఉండనే ఉంటారండి. అక్కడ నుంచి 5-10 minutes మా హోటల్. సో ఈజీగా వెళ్ళిపోయాం అనమాట. సో అలా అలపి రోజు finish అయింది and we really enjoyed a lot. It is such a beautiful memory. So this is the final part 4 of Alleppey bird housing. So ivi Alleppey backwaters and enjoy cheyandi music tho. Okay na, take care, bye bye, see you, love you all. In the next video, take care, bye bye, see you, love you all.